ารกิจอาทิตย์นี้เสร็จสิ้นไปได้ด้วยดีครับ ในการนำต้นพันธุ์ยางพาราจากมะลิพันธุ์ไม้ อำเภอบ้านผือ จังหวัดอุดรธานี ขนส่งไปให้พ่อใหญ่กรทางอำเภอท่าคันโท จังหวัดกาฬสินธุ์พู้นล่ะครับ ตะกี้ก็ยุยงส่งเสริมให้เพิ่นลาออกจากงานประจำ ย้อนว่าสิให้ลาวได้พักได้ผ่อน บ่แม่นเด้ครับ แฮ่งงานหนักกว่าเก่า ไปไฮ่ซุมื้อซุมื้อตั้งแต่เดิกแต่เช้า อันนี้ก็เป็นหน้าสวนมะลิพันธุ์ไม้ทางอำเภอบ้านผือครับ ผมรับปากพ่อใหญ่กรแล้ว มัดจำเพิ่น ทางสวนเพิ่นก็บ่อยากให้มัดจำปานใด ย้อนเพิ่นว่าลิโตนลูกค้าหน้าร้าน หาเขาเจ้ามาแล้วบ่ได้นะครับ ครูนนท์ก็ขอร้องอ้อนวอนเพิ่นผู้ใดจั่งได้มา ครูนนท์ก็บ่ได้เอาหลายปานใดครับ ประมาณ 400 ต้น เพิ่นสิเอาไปปลูกเสริมพื้นที่ที่ว่าง ก่อนหน้านี้ก็พลิกแผ่นดินปลูกอ้อยปลูกมัน ส่วนรุ่นเก่าที่เพิ่นปลูกชุดแรกก็ได้เก็บผลผลิตมาหลายฟ้าหลายปีแล้วครับ ปลูกตั้งแต่ปี 2550 กว่าๆ กะว่าสิให้พ่อใหญ่กรเกษียณอายุก่อนเวลา 60 ปี เพื่อสิได้พักผ่อน บ่แม่นครับ หาแนวยากนี่ล่ะ เพิ่นว่าคนขยันอยู่ที่ไหนก็ลำบาก ก็เลยเว้าแซวลาวว่าปลูกไว้อยู่ถ้ากินแหน่เด้อ รักษาสุขภาพเจ้าของแหน่ อันนี้ก็สิ 60 แล้ว เฮ็ดคักๆ แล้วก็จ่มว่าเมื่อย ออกจากบ้านตั้งแต่ตี 4 ตี 5 มาอยู่นำสมุนครับ มีลูกน้องประมาณ 10 กว่าโตเลี้ยงไว้ ก็สิแม่นนี่ล่ะครับ เพิ่นว่าสุขไผสุขมัน สุขอีหลีอยู่ที่ความพอใจ ส่วนเดิ่นนี่ก็คือพื้นที่ที่เพิ่นสิลงยางพาราเพิ่มเติมครับ เดี๋ยวไปเห็นวิวขาวๆ นั่นก็คือลำน้ำปาวครับ ข้ามฝั่งไปหั่นก็เป็นเขตศรีธาตุวังสามหมอ ส่วนครูนนท์ในฐานะลูกชายพ่อใหญ่กรครับ ขนส่งพันธุ์ยางพารามาให้แล้ว ก็สิส่งกำลังใจมาเสริมต่อ ให้ต้นพันธุ์งอกงามสมความตั้งใจ ลาวอยากปลูกอยากเฮ็ด คันมีเวลากลับบ้านมาไฮ่ก็สิอัปเดตความก้าวหน้าสวนยางล็อตใหม่พ่อใหญ่กรสู่เบิ่งเด้อครับเด้อ